เฝ้า หื้อจิตใจ๋เฮา จุ่มเย็นฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตีนั้นน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วหนอ เชิ ด ขอบุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น ฆ่ามันให้ต๋ายไปเลยดีกว่า ให้มันฆ่าเรา กิเลสมัวเมา เผามันให้สิ้น อย่าเสียดาย อยู่ไปให้มันยำหมิ่น เกาะกินหัวใจ๋เราสิ้น ดีดดิ้นไปต๋ามต้องก๋าน องค์พระสัมมาเมตตาสอนสั่ง ฟังไว้ให้ดี สติเรามี ปัญญาคงมั่น หยุดยั้งใจ๋ และก๋ายมิให้ฟุ้งซ่าน เชื่อกำพระโพธิญาณ จงประหารกิเลสทิ้งไป โกรธกั๋นเกลียดกั๋น ใจ๋นั้นมันให้รุ่มร้อน อยู่อย่างเบื่อเหนื่อยก๋ายถ่ายถอน ทนหม่นหมองว้าวุ่นทรวงใน เธอจ๊ะเธอ หยุดคิดสักนิดได้ไหม เปลี่ยนเกลียดโกรธมาให้อภัย ที่เลวร้ายกลายเป็นดีแน่ ฆ่ามันให้ต๋ายจากใจ๋ดีกว่า มาทรมาน กิเลสเผาผลาญทุกวันจนแย่ สิ้นลมไป สู่ทางอบายแน่ๆ โลภโกรธหลงปลงได้ มีแต่ความสุขแท้ อยู่ในหัวใจ๋ ฆ่ามันให้ต๋ายจากใจ๋ดีกว่า มาทรมาน กิเลสเผาผลาญทุกวันจนแย่ สิ้นลมไป สู่ทางอบายแน่ๆ โลภโกรธหลงปลงได้ มีแต่ความสุขแท้ อยู่ในหัวใจ๋ ฟังธรรมไว้บ้างก็ดีเหมือนกัน ให้ตัวเรานั้นจะได้จำพระธรรมใส่ใจ มืดมนคนเคล้า เหมือนกบเฒ่าเฝ้ากอบัวใหญ่ เพิ่งบินชมเกสรชื่นใจ กบอยู่ใกล้กลับไม่ใยดี พระไตรปิฎกทั่วโลกเขาฟังธรรม ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไตร่ไหว้สาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสิริศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก เจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิงหวราจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพมังคลาจารย์ รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดตาดตอนพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง อำเภอเมืองจังหวัดเจียงใหม่ ตลอดจ๋นภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชนพุทธบริษัท นักศีลนักบุญทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากห้องส่งวัดพระธาตุเจ้าดอยสุเตพ ในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ จะได้น้อมนำเอาธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อญาติโยมได้ฮับฟังกั๋น เป๋นประจ๋ำกู้วันกู้วัน ตางเจียงใหม่ ละปูน ลำปาง ฟังกั๋นในยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมง ตางปี้น้องตางจังหวัดเจียงฮายก็ฟังกั๋นในยามค่ำคืน จากสถานีวิทยุวัดพระแก้ว ขอกราบขอบพระคุณต้านผู้อำนวยการทุกๆ สถานี เจ้าหน้าที่ช่างเทคนิคทุกท่าน และอนุโมทนาขอบคุณญาติโยมตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ต๋อนนี้ไปเจิญตั้งอกตั้งใจ๋ฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนามาเถิงต๋อนตี้ 7 แล้ว เฮาขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย ตั้งจิตใจ๋ผายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา องค์พระสัทธาเตสนาว่า อิตานิ ราชปุตตา วัจเน ดังนี้เป๋นต้น บัดนี้แด่เต๊อะ ในกาละนั้นเจ้าปิตาต๋นป้อจึงกล่าวต่อปุตตา ว่า ดูราเจ้าลูกฮักแก่ป้อ ลูกน้อยหน่อสายใจ๋ อย่าว่าจักไปในดงไพรป่ากว้าง อันเต๋มไปโดยแรดจ๊างและเสือหมี มีตังหัสดีลิงตั๋วใหญ่ มันจ้างกาบเอาลูกแก้วไปกิ๋นแลนา เจ้านันทเสนก็ขออยู่ใจ๊ใจ๋ ถ้วนสี่เล่าหาหลายตี้ พญาก็อดว่าเตวบุตรอันฮักษา ประเทศป่าไม้หิมพานต์ก็มาล่ำเปิงว่า เจ้านันทเสนก็มารอดตี้นี่แล้ว อย่าหื้อคลาดแคล้วไปไหน จักปาไปหื้อใส่ใจ๋หน่อแก้วอันจื้อว่าเกศนา เปื้อว่าเป๋นบุพกรรมปางก่อนอันจักหย่อนหากั๋น จึงเนรมิตเป๋นกวางคำ มีต๋นอันงามวิเศษ หกวิ่งเต้นไปมา เจ้าก็เล็งต๋า ผ่อมีใจ๋ใคร่ได้มากนักหนา จึงตี๋ยังม้าแห่งต๋นหื้อเข้าไปใก้ แล้วกล่าวว่า ดูราเปื้อนตังหลายเหย สูจุ่งไประวังแวดล้อมตุ๊กกำ อย่าหื้อมันหนีแต๊หนอ ส่วนอันว่ากวางคำตั๋วนั้นก็ทะลิมา แล่นเล่นต่อหน้าม้าเจ้านันทเสน เจ้าก็เร่งม้าเร็วรีบ ตี๋นถีบม้าไล่เลยไป เหมือนจักยับกวางได้ ก๋านเข้าไปใก้ก็ซ้ำแล่นเร็วปัน เจ้าก็จักม้าเร็วรีบ เหมือนจักยับได้แต๊ดีหลี มันก็ซ้ำหนีไปจ้อย เจ้าหนอน้อยก็ขี่ม้าไล่ต๋ามไปแลนา ส่วนอันว่าเสนาและอำมาตย์ใผก็บ่อาจจักตวยขวิดเขิดได้ ลวดละเจ้าไว้ต๋นเดียว ในไพรเขียวป่ากว้าง กวางซ้ำขาหั้นเหมือนจักตวยตาน เจ้าก็ซ้ำผันเร็วรีบเหมือนจักได้แก่ตั๋วมัน กวางก็ไปปันให้จ้อย หลับต๋าเจ้าหายไป เสนาตังหลายมวลหมู่เขาก็เซาะหากู้พฤกษา ก็บ่หันเจ้าสักแห่ง บางพ่องก็แล่นขึ้นต้นไม้ผ่อเล็ง ก็เรียกร้องหา ก็จ้อยก็เปื้อเตวดากั้งบังหูเสียบ่หื้อได้ยิน เสียงร้องเรียกเปื้อใคร่หื้อเจ้าได้ปบกับนางเกศนา กวางคำตั๋วนั้นก็ซ้ำหื้อเจ้าหันแถมเล่า เยียะเหมือนจักเต้าต๋าย เจ้าหันกวางหายใจ๋สั่นก็ใส่ใจ๋ ว่ามันหมดแห่งก็ซ้ำตี๋ม้าแล่นไปกว่าเก่า กวางนั้นเล่าก็หายไปเสีย ยังกำสันตหะอยู่บ่น้อยแก่เจ้าหนุ่มน้อยนันทเสน สุริโย อันว่าพระอาทิตย์นา ก็มาตกต่ำจักดาใก้ค่ำลับดอยไปแล้ว ส่วนกวางตั๋วนั้นก็ลวดกลับกลายไปในป่าตี้หั้นตี้นั้น เจ้าจักคืนมา ก็บ่ฮู้หนตาง ริป๊นโยธาก็ผ่อบ่หันสักผู้ เจ้าก็ขี่ม้าแล่นไปมา มีกำโศกาโศกเศร้าตี้บ่ฟังกำป้อเจ้าแห่งต๋น จึ่งจักหลงตางในป่า บัดนี้กูจักกระตำสันใด ในดงไพรหนาป่ากว้าง อันเต๋มไปโดยแรดจ๊างและเสือสิงห์ ตังผีกุมภัณฑ์และยักษ์ฮ้าย อันเตียวต้องภายในดง มีตังพงดงและจะเข้ อันล่าแล่นแก่ป่าไม้เนืองนั้น ตังควายเขางามและงัวฮ้าย ก๋างป่าไม้ล่ากิ๋นเกี้ยง มันได้ยินเสียงจ๊างและเสียงม้า ก็จักมาเข่นฆ่ากูต๋าย เจ้าคะเนงใจ๋สันนี้แล้ว ก็จึงเข้าไปสู่ฮ่มไม้เฟยนา เจ้าก็ลวดมัดม้าไว้แล้ว ส่วนต๋นแก้วก็กราบไหว้วันตา ยังรุกขเตวดาในป่าตุ๊กแหล่งลาสากล ขอจุ่งมาจ้วยฮักษาต๋น และม้าแก้วหื้อป๊นจากภัยยาแด่เต๊อะ แล้วเจ้าก็ขึ้นสู่บนก้าไม้สุมกั๋น ก็หลับไปหั้นแลนา ราตรียา กันว่ากลางคืนนั้นรุ่งสาย ฟ้าปุ้งเรืองราย เจ้าก็ขึ้นไปยอดป๋ายไม้ใหญ่ เปื้อผ่อหาพลไพร่โยธา จึงไปหายังยอดผาสาทนางเกศนา มีรัศมีโสภาใสส่อง เหลื่อมมามาบต้องสายต๋า เจ้าก็คะเนงใจ๋ว่าผาสาทอันนั้นรอยว่าเป๋นของเตวดาและกุมภัณฑ์ยักษ์ฮ้ายเปิงมีจันแล เจ้าจึงลงมาจากต้นไม้แล้วก็มาห้างม้าแก้วแห่งต๋น บ่มีกังวลสังสักหยาด ขึ้นขี่ม้าแก้วสินธุราชนำไป บ่ายนาเฉพาะหนไต้ เข้าไปสู่ตี้อยู่นางแก้วเกศนา มีมรรคาได้ 5,000 โยชน์ ไปวันเดียวก็รอดตี้นางแก้วยอดเกศนา ก็เปื้อเตวดาหากนำไป เจ้าก็ไปหันใส่ฮอยตี๋นจ๊างตังหลาย มีสูนกั๋นมวลมาก รอยว่าเป๋นตี้อยู่แห่งจ๊างตังหลายเปิงมีจะแลนา ว่าอั้นแล้วเจ้าก็ซ้ำจักม้าแห่งต๋นแอ่วไปในตี้นั้นแล้ว จึงจักหันผาสาทแก้วเรืองราย มีวรรณะหลายประก๋านต่างๆ สันนั้นเจ้าก็คะนิงใจ๋ว่า ปราสาทหลังนี้ รอยว่าตี้กูขึ้นอยู่ป๋ายไม้หันนั้นแลนา เจ้าจึงกล่าวว่า โภจกะ ดูราเจ้าปราสาทเหย ขออินดูขุนนา ข้าหลงป่าเข้ามาหานี้เต๊อะ ข้าก็อยากน้ำใจ๋ ขอเจ้าแก่นไทยจุ่งปันกิ๋นพ่องเต๊อะนา เจ้าก็กล่าวว่าสันนี้อยู่ใจ๋ๆ ถ้วนสามตี้หั้นแล เมื่อนั้นนางแก้วเกษณา ได้ยินเสียงจ๋าอันนั้น นางก็คะนิงใจ๋ว่า ปุคคละผู้ใดมาฮ้องต้องตางไก๋ นางก็ไขประตู๋ เบ่งจ๋อนหน้าป่องยื่อผ่อไปมา จึงหันเจ้ากุมารต๋นผ่านแผ้ว อันมีต๋นแล้วหากเล่างาม สมเจียงขานล้ำเลิศผาเสริฐมากนักหนา บ่มีใผจักเปียบเตียมได้ เมื่อนั้นนางแก้วเกษณา จึงมีวาจ๋าตรัสกล่าวว่า มาณวะต๋นยศยิ่ง เจ้ากูลุกจากตี้ไหนมานั้นจา ว่าอั้น ตี้นั้นเจ้านันทเสนกุมารได้ยินเสียงสารกำปากจ๋าม่วนอู้ปูนฟัง จึงจ๋ากับนางผู้งามต๋นผาเสริฐ เกิดมาแต่ผาสาทแก้วอันงาม กูปี้ลุกแต่เมืองไก๋มาฮอดจากเมืองปาราณสี กูปี้ก็มีใจ๋มักใคร่มาเล่นในป่าหิมพานต์ ตังปริวารมวลมาก โยธาหากหลวงหลาย ก็หลงตางมาบ่มีเปื้อน กูปี้ก็อยากน้ำเหลือใจ๋ ขอน้องจุ่งมีใจ๋เผื่อแผ่ หื้อกูปี้ได้กิ๋นพ่องแด่ทะลา เมื่อนั้นนางหน่อแก้วเกษณา จึงกล่าวว่า ดูราเจ้ามาณวะงาม ผู้งามเลิศผาเสริฐกว่าคนตังหลาย กว่าคนและเตวดาตังหลาย ข้านี้ก็เป๋นคนพรานอยู่ในป่าพร้อมกับโดยหัตถี ส่วนอันว่าน้ำกิ๋นและน้ำอาบบ่มีใผหาบเอามา ข้าก็ขอสุมาแก่เจ้า อย่าโศกเศร้าหมองใจ๋ เจ้ากูจุ่งหากิ๋นตี้ห้วยตี้ก๋างป่ากล้วยดงเขียว ปูนเต๊อะนา ตี้นั้นพระบรมโพธิสัตว์เจ้าจึงจักกล่าวว่า ดูรา เจ้าน้องฮักแก่ปี้เหย อันว่าน้ำในป่าห้วย มันก็อยู่ตี้ไก๋ อยากน้ำเหมือนใจ๋จะขาด ขอน้องเนาจุ่งหยาดเตตาน ตี้นั้นนางเกษณา ก็อดบ่ได้อินดูเจ้าหน่อไท้องค์คำ จึงเอาผ้าดอกคำฉีกเป๋นเจื้อกแก้ว มัดขะออมแก้วหย่อนลงมา จึงกล่าวว่า ข้าแด่เจ้ากุมารต๋นหนุ่มเนา ข้าก็ข้ามบุญเจ้า บ่อาจจักยื่นหื้อกิ๋น เหตุว่าบุญข้านี้มีน้อย บ่ควรถูกพระยอดซอยบัวบาน ขอเจ้าจงฮับเอาโดยประก๋านอันอื่น แต่ปื๊นผาสาทเอากิ๋นแด่เต๊อะ กันว่านางกล่าวสันนี้แล้ว โพธิสัตว์เจ้าจึงยื่นมือไป ก็มีวันนั้นแล โพธิสัตโต ส่วนอันว่าพระบรมโพธิสัตว์เจ้า กันกิ๋นน้ำแล้วก็มีใจ๋จมจื้นยินดี เหตุว่าเป๋นน้ำทิพย์อันวิเศษ กันได้กิ๋นแล้วหากจื้นเย็นใจ๋ นางก็จึงกล่าวไปแถมเล่าว่า ดูรา เจ้าต๋นบุญใหญ่กว้าง เจ้ามักใฝ่อ้างอันใด เข้าสู่ดงไพรประเทศ กลับมาตั๋ววิเศษมงคล บัดนี้เจ้าก็ได้กิ๋นน้ำต๋ามใฝ่ประสงค์แล้ว ก็ขอกลาดแคล้วไปก่อนเต๊อะเน่อ ตี้นั้นพระบรมโพธิสัตว์เจ้าจึงกล่าวว่า ดูรานางเหย ส่วนกูปี้นี้ก็มีใจ๋ใฝ่อ้างต่างประเทศต่างแดนไกล กับโยธาหลายมวลมาก เปื้อมาแอ่วล่าดงไพร ยามนั้นยังมีกวางคำตั๋วผาเสริฐหกวิ่งเต้นไปมา กูปี้ก็มีความประสงค์อยากได้ จึงขี่ม้าไล่เร็วไว กวางก็หายไปตางใด บ่ฮู้ได้ จึงหลงเข้าป่าไม้ดงดำ โยธาหาญก็ปัดพราก บ่ฮู้ว่าจากกั๋นไปไหน ร้อยว่าเตวดาต๋นวิเศษ เนรมิตเปตหื้อกูปี้ได้หันสายใจ๋น้องแก้ว ก็จึงเนรมิตแล้วเป๋นกวาง ปี้ก็หากได้มาปบนางหนอดเนา กลางดงในมณฑลป่ากว้าง นางปอยอยู่สร้างต๋นเดียว ดังฤๅนางปอยหื้อไปเร็วรีบ พรากจากนี้ไปนั้นจา กูปี้ก็เป๋นลูกพระจอมธรรม ยศใหญ่อันปกห่มไพร่ปาราณสีแลนา กันว่าโพธิสัตว์เจ้ากล่าวแล้ว นางหน่อแก้วก็คะนิงใจ๋ ว่ามาณวะผู้นี้ปอยมากล่าวฉันนี้ ซึ่งกูอันจา กูจักกระตำทริไปใจ๋ใจ๋ ควรกูไขกำตอบหื้อเจ้ามาฉันนี้แล้ว จึงกล่าวว่า ข้าแด่เจ้ากูต๋นใจ๋บุญ กันว่าเจ้ายังมีคุณอันวิเศษจบแจ้งเปตตังสาม สมถะขึ้นได้หกแต่ไต่เถิงบน จุ่งมาผากฏแก่ข้าอันนั่งอยู่ท่ากองตะกองหั้นนี้เต๊อะ กันว่านางกล่าวสันนี้แล้ว ส่วนอันว่าพระบรมโพธิสัตว์เจ้าก็ตั้งกำอธิษฐานโดยกำว่า เตวะเต ดูราเจ้าเตวดาหลายมวลหมู่ ฮักษาป่านี้ดีหลี ขอมาเป๋นพยานสักขี โดยปารมีอันข้าได้สร้าง ลางเป๋นกู้ควรแก่นางงาม โดยโบราณปางก่อน โด โดยโบราณปางก่อน บ่ผ่อนได้ไกลกลา ขอจ้วยยกกัณฐกะม้าแก้วและตั๋วข้าขึ้นสู่ผาสาทปายบนแด่เต๊อะตี้นั้นนา เตวดาเจ้าตังหลาย ก็มายกเอาตี๋นม้าแห่งโพธิสัตว์เจ้า ขึ้นสู่ผาสาทปายบนก็มีวันนั้นแล ตี้นั้นนางหน่อแก้วเกษณา อันเป๋นลูกสาวพญาจ๊างเผือก หันเจ้างามเลิศนักหนา กับตังกัณฐกะม้าแก้วเหาะขึ้นสู่ผาสาทปายบน อัศจรรย์ต๋นมากก็รีบลุกโดยเร็วพลัน อุ้มเอาจอมธรรมหน่อเจ้าอันจื้อว่านันทเสน จากบนหลังมาตั๋ววิเศษ เอารวบรัดกับอกหื้อมัน มาวางไว้เหนืออาสนะ อันหากปูไว้ดีแล้ว นางแก้วก็จึงปลดเอา ยังเครื่องอ่านมาหลายส่ำ จึงจักบอกกับม้าแก้วเลิศตั๋วดี ว่าเจ้าจุ่งไปแสวงหากิ๋นหญ้าอันมี ตี้ใก้สระโบกขรณีนั้นเต๊อะ ม้าแก้วสินธุราชตั๋วนั้น จึงสานลงไป เซาะหากิ๋นในป่าในตี้ใก้โบกขรณีแลนา ส่วนอันว่านางเกษณา ก็มาตกแต่งข้าวน้ำโภชนะอาหาร อันมีรสหลายประก๋านต่างๆ อันเป๋นของติ๊บมากนานา ก็ปากั๋นเสวยโภชาหารยิ่งในผาสาทแก้วมิ่งมงคล เจียรจากั๋นบนผาสาทหั้นแล้ว ก็ลวดปากั๋นหลับไปหั้นแลนา เตจะนา คนอันว่าคนตังหลายมีสุพันธเสนาเป๋นต้น ก็เอากั๋นเรียกร้องเจ้านันทกุมาร ก็บ่หันไหนสักแห่ง ปากั๋นหกแล่นเซาะหาตุ๊กรูผาถ้ำใหญ่ ต๋ามสะลอกห้วยราวดอย ก็บ่หันไหนกว่าจอย จึงปิ๊กปอกมาพร้อมกั๋นหั้นแล ตี้นั้นสุพันธเสนา ผู้ใหญ่อันพญาใส่ไว้ต่างต๋า จึงจ๋ากั๋นโดยคนตังหลายว่า เฮาจักกระตำดังฤๅนั้นจา บัดนี้ลูกพญาก็หายไปเสียแล้ว พญาเจ้าก็เตี้ยงใส่ตันตะกำแก่เฮา หื้อเสี้ยงจีวิตต๋ายไปแลนา กันว่าเฮายังอยู่ในป่าตี้นี้ อาหารควรกิ๋นก็เสี้ยงไปแล้ว เฮาก็เตี้ยงว่าจักต๋ายไปบ่อย่าจะแลนา เฮาจักกระตำสันใดจาตะตา ในกาละนั้น ส่วนอันว่าเตวบุตรอันฮักษาป่าหิมปานต์ จึงบันดาลเข้าหัวใจ๋สุพันธเสนา หื้อมีใจ๋ปิ๊กปอกขึ้นเมือบ้าน จึงกล่าวแก่โยธาตังหลาย ว่าดูราต้านตังหลายเหย มวลมาก เฮาควรพราก จากนี้คืนสู่ปาลา ไปกราบทูลเต๊าพญาต๋นป้อ หื้อฮู้ว่าลูกน้อยหน่อหายไปแด่เต๊อะ ก็ลวดเอากั๋นออกจากป่าไม้หิมพานต์ เมือสู่เมืองปาราณสีใหญ่กว้าง ต่างคนก็เมือสู่เฮือนแห่งต๋น ใผมันก็มีหั้นแล ปุณณติวเส ในวันลุนรุ่งเจ๊า สุพันธเสนาก็เข้าไปกราบทูลเจ้าพญา ไขขีญาต๋ามเหตุอันเจ้านันทเสนหายไปในก๋างดงไพรป่าใหญ่ ก็เปื้อเจ้าไล่กวางคำ กั๋นว่าไกลจักตัน มันก็หายไปเสียจ้อย กั๋นเจ้าหน่อน้อยจักปิ๊กปอกคืนมา มันก็ซ้ำมาเยียะข้าหั้น เหมือนจักยับเอาได้ง่ายด้วยดี ตี้นั้นองค์สรีหน่อเจ้าก็ซ้ำควบม้าไล่ตวยไป จ๋นโยธาหารตวยบ่เขิดได้ ก็ลวดลงป่าไม้หายไป ข้าเจ้าก็ปากั๋นเซาะหาตุ๊กตี้ต๋ามหมู่ป่ากล้วยและเหวจัน ตังปูผาสูงน้อยใหญ่ ขึ้นเซาะไขว่ไปมา ตังหูผา และในถ้ำก็บ่หันเจ้าตี้ตางใด จึงปากั๋นมาไวเร็วรีบ กราบทูลเจ้าป้อพญา ขอป้อเมตตาโผดหื้อได้ป๊นจากตางต๋ายแด่เต๊อะ ตี้นั้นพญาพรหมทัตราชาธิราชได้ยินยังกำปากแห่งสุพันธเสนา พญาเจ้าก็มาพิจารณาดู ว่าลูกกูนี้นาผาเสริฐ บ่เกยค้ำค่าฟันแตง แม้นจะข่มเหงเหน่งหนีบ ก็บ่เกยมีแก่ลูกเฮา แม้นจักไปแอ่วป่า ก็บ่ใจ้สูเจ้าหากปาไป เจ้านันทเสนขอไปใจ๊ใจ๋ แม้นว่าจักห้ามไว้ก็บ่ฟัง ขอทุกวันใจ๊ใจ๋ จ๋นกูได้ปล่อยวางไป บัดนี้ลูกสายใจ๋หายไปแล้ว กูก็บ่ว่าจักเอาโต้ษแก่สูตังหลายแลนา ตี้นี้ตี้นั้นเขาตังหลายก็ยินดีมาก จึงกราบไหว้พญาพรหมทัตราชา ต่างคนต่างก็เมือสู่บ้านแห่งตน ก็มีวันนั้นแล เมื่อนั้นนางราชเตวีกั๋นฮู้ว่าเจ้านันทเสนกุมารหายไปดังอั้น ก็บ่อาจจักทะลงต๋นอยู่ได้ ฮ้องร่ำไห้ไปมา ในตี้ไกลพญาพรหมทัตราชานั้น อันว่าต๋นพญานั้นหากมีสติดี จึงจักจ๋ากับนางราชเตวีว่าจะได้ไห้นักกว่านั้นเต๊อะ หิ ด้วยมีแต่และดังกูปี้มา ใส่ใจ๋ดูนี้เจ้านันทเสนบ่ลางว่าจักต๋ายง่าย เปื้อว่าลูกใจ๋เฮาก็มีศีลใสบ่เศร้า บุญนั้นเล่าก็เตี้ยงว่าจักจ้วยก้ำจู ประก๋านนึ่งดาบสาลีกั๋นไจยและม้าสินธุวราช ก็เป๋นของผาเสริฐมากนักหนา ข้าเสิกก็บ่อาจจักกระตำหื้อได้ง่าย ลอยหลงไปในป่ากว้าง ได้ปบของเยื่องใดเยื่องนึ่งเปิงมีจะแลนา นางอย่าได้น้อยใจ๋นักกว่าเจ๋นเต๊อะ พญาก็เล้าโลมนางเตวีโดยประก๋านต่างๆ และจึงเรียกมาหายังพราหมณ์ปุโรหิตมากแล้ว จึงถามว่าลูกเฮาหายไปในป่าจักเป๋นเหตุสันใดจา หมอปุโรหิตก็ดูต๋ามลักขณะจะต๋า วันเดือนปี๋มาบวกเลข หักแล้วเศษต๋ามก๋าน จึงกล่าวว่าลูกพญาต๋นผาบดาวยังบ่เข้าสู่มรณา ยังจักได้ลาภะสก๋านอันมาก ส่วนเคราะห์หากจักมี ตั้งแต่นี้ไปเถิงเดือน 7 ออก 7 ค่ำ ก็พร่ำว่าจักมา ขอมหาราชเจ้าจุ่งจักแห่งโยธาไว้ต้อนฮับแก่ลูกเต้าเต๊อะ ตี้นั้นพญาก็มีใจ๋โจมจื้นยินดี จึงหื้อลาภะสก๋านอันใหญ่แก่พราหมณ์ปุโรหิตก็มีวันนั้นแล นันทเสโน อิทธิโยโส โนมะปุพพะจาติ ภะวะเน ปุจิตวา อัญญะมะยัง ตี้นี้จักกล่าวเถิงเจ้านันทเสน ก็นอนอยู่ในผาสาทนางแก้วเกศนา จ๋นรัตติญารุ่งแจ้ง ก็บ่ได้เจียรจาเซิ่งกั๋น ก็เปื้อหน่อโปปุทธังอิฐอ่อน อันเตียวลาดดันดงไพร กั๋นพระอาทิตย์ใสแจ้งแล้ว นางหน่อแก้วก็เอาน้ำมาไว้ทา ตังน้ำซ่วยนาและไม้สีฟัน ตังผ้าแผ่พันไว้เจ็ดหน้าอันอ่อนสุขุมาน ตังโภชนะอาหารหลายสิ่งอันมีรสยิ่งหลายประก๋าน ก็แต่งดามาหื้อโพธิสัตว์เจ้า อันหลงป่าเข้ามา นางก็มีวาจาตานว่า ดูราเจ้าต๋นบุญมาก จุ่งมากิ๋นข้าวน้ำโภชนะอาหาร อันข้าคนผ่านแต่งดาไว้ หลอนว่าอันใดบ่จอบใส้ ก็จะก็ขออภัยแด่เต๊อะนา ตี้นั้นพระบรมโพธิสัตว์เจ้าต๋นจื้อว่านันทเสนมีใจ๋ยินดี โจมจื้นกับนางเกศแก้วเกศนา จึงจวนนางมาฮ่วมขันโตกเปื้อบริโภคอาหาร นางก็บ่ค้านกำตอบ เหตุประกอบโดยความอาย เจ้าก็ลุกมากำเอาแขนนางงามมาไว้ตี้ใก้ แล้วเจียรจาโลมเล่าขวัญว่า ดูราเกศนาเหย น้องฮักปี้ตั้งแต่นี้ไปนา อย่าถอยจาสักตี สมบัติมีแก่เฮาปี้น้อง บ่กีดข้องกั๋นได้ จักมีโจค จักมีใจ๋โจคกว้าง หื้อได้อยู่สร้างกับกั๋น สมบัติตันมีมาก จุผู้หากยอถวาย แก่สองลาอันเป๋น ขัตติยราชอันอยู่ในห้องผาสาทสีสะหลี กำสวัสดีจุ่งบังเกิดมีแก่สองลาปี้น้อง อย่าหื้อต้องตุ๊กข์โศกเวทนา สองเจ้าปี้น้องก็เสวยข้าวน้ำโภชนะอาหารก็มีวันนั้นแลนา ก๋านเสวยข้าวน้ำแล้ว นางหน่อแก้วก็ใคร่ลองถามปัญหากับเจ้าคนงามน้อยหล่อน้อยหน่อ เปื้อจักลองล่อปัญญา จึงกล่าวว่า อันนาข้าแด่เจ้ากูต๋นบุญใหญ่ ข้าน้อยหากขอถาม ขอเจ้าคนงามจุ่งบอกไขตอบแก้ปัญหา คือว่ากรรมอันใดบาปมากยิ่งกว่าบาปตังหลาย แม้นว่าจักกระตำบุญเต้าใดก็แก้บ่ได้ กรรมนั้นฮ้ายมาก มากอักโข เป๋นกรรมปะโลบาปใหญ่ แม้นว่าจักใฝ่เตตานเต๋มยังมหาสมุทรใหญ่กว้าง ก็บ่อาจล้างเตปังเหมือนต้นตาล จักปลูกเอาตางป๋ายสู่ลงดิน เอาเก๊าสิ่งขึ้นบนอากาศ แม้นจักเอาน้ำมาหดจุวันวัน ก็บ่อาจจักเป๋นได้ กรรมนั้นฮ้ายแต๊นักหนา บ่มีสังจะมาขวางกั๋นได้ กั๋นต๋ายแล้วก็จักสู่อบาย บ่มีวันจักก๋ายมาเกิดเป๋นมนุษย์เลิศเมืองคน ขอเจ้าต๋นบุญยศใหญ่จุ่งกล่าวแก้ไขมาแด่เต๊อะ ตี้นั้นเจ้านันทเสน โพธิสัตว์เจ้าจึงกล่าวแก้ยังปัญหาหื้อนางเกศนาฮู้ไว้เป๋นไม้ใต้สองโลกา จื้อว่าอนันตริยกรรมห้าอย่าง พระพุทธเจ้าพร่ำสอนมา คือเข็ญฆ่ามารดาต๋นแม่หื้อได้ความนาขาดเป๋นผี ต้านเลี้ยงลูกมาขึ้นใหญ่เป๋นตุ๊กข์ใจ๊สามาน ลูกยังพานฆ่าได้เถิงกระตำบุญไว้ก็บ่ไปดี ย่อมตกอเวจีนรกใหญ่บ่ได้เกิดกลับมา เข็ญฆ่าปิต๋าต๋นป้อต้านนาหื้อเจื้อต่อเป๋นคน ก๋านดับจิตต๋นเมียนจาดก็บ่พลาดอเวจี หาจักคืนดีบ่ได้ กระตำบุญไว้บ่เป๋นผล เข็ญฆ่าพระอรหันต์ต๋นดับกิเลส ก๋านต๋ายจากเขตเมืองคน ก็จักเอาต๋นไปเกิดในนรกเดือดอเวจี บ่มีวันมาเกิด กระตำเลือดหื้อออกแห่งพุทธองค์ ก็จักเอาต๋นไปเกิดในนรกเดือดไฟแดง นับเป๋นแดนบ่ได้ไฟวูบไหม้กาละนาน บ่มีวันได้เกิดเป๋น ได้เกิดมนุษย์โลกเมืองคน ยังพระสงฆ์หื้อม้างแตกแยกกั๋นอยู่เป๋นจุม หุมเอากรรมมาสนส่อ ยุแยงหื้อได้ผิดกั๋น จ๋นอยู่อารามบ่ได้ ย้ายแยกแตกกั๋นไป กรรมบ่มีแป๋งใส่ หื้อต้านได้หนีไกล ปัดพรากกั๋นไปตั้งอยู่แตกหมู่อันเป๋นสงฆ์ ขอทุกคนอย่ากระตำเป๋นบาป กั๋นเมียนจาติก็สู่อเวจี บ่มีวันจักได้มาเกิด พระองค์ต๋นผาเสริฐเรียกว่าอนันตริยกรรม เป๋นบาปกรรมอันหนักใหญ่ บ่หื้อใฝ่ไปตางสวรรค์และนิพพานเกี่ยวกว้าง ย่อมบ่ได้เนินนางแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา เกสนางาจ๊าง ต๋อนตี้ 8 ก็บังคมสมเร็จเสด็จ กับญาติโยมต้านสาธุชนตังหลาย วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับญาติโยมศรัทธาทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง